이쁜지도 않은게? 응 하자 배고픈 거 같아 그래 그렇다 살았지만 앞으로 남은 거라도 더 아프고 살아야지 백인병 백인병 아빠도 서고 싶은데 아빠도 서고 싶은데 끝났어? 뭐해요? 하자 밥먹어 하자 밥먹어 하자 밥먹어 지금 주려고 해요 옷에 사자 사자 잤잖아 사자 사자는 호갓보다 시각과 청각이 더 발달되어 있습니다 사자의 시력은 낮에는 사람과 거의 비슷하지만 밤에는 사람의 6개 정도 되는 아주 놀라운 시력을 가지고 있습니다 사자는 야행성 동물이기 때문에 강한 빛에는 매우 민감한데요 실제로 이곳에서도 일곱 자, 이제 물을 많이 넣었다 좋아요 아잇에 물었다 앵에 물었다 입에 물lo 입에 물고 유한매, 그것도 못 받아 헐코